씁쓸하게 흔들리고 있다. 자기 색을 잃은 들꽃 청초함에 눈 마주치는 시간, 산기슬 까마귀 어둠도 잊은 채 구슬피 울어대니 가을이 그리웠구나. 사회를 맡은 조규홍 인사드립니다. 박수. 아이들 아까부터 잘 해주셨네. 지금부터 2020년 신춘문예 제8회 샘터문학상 시인문학상 및 9번째 시인들의 샘터 컨벤션에서 감성시집 태양의 한여꽃 출간 기념식을 거행하겠습니다. 큰 박수로 환영해 주시기 바랍니다.